한화 이글스의 중심 타자 노시환의 부진이 길어지며 팀 타선에도 영향을 주고 있다. 타율 1할 4푼 5리로 침체된 가운데 타순 조정과 희생 번트까지 시도했지만 반등에 실패했다. 김경문 감독은 노시환이 아프면 팀도 아프다며 안타까움을 드러냈다. 이날 경기에서도 한화는 기회를 살리지 못하며 패배했고, 반면 기아 타이거즈는 타선 폭발로 9대3 완승과 함께 4연승을 달리며 상승세를 이어갔다.